বলে আঁত্তে আগর চেয়ে অনেক ভালা লাগের। বেশাবেশি আগে বমি গইত্তো, হানা ফিনা হাইত ন ফাইত্তাম, মানে কিরকম লাইগতো ইয়ান এহন স্মরণ গরি হই যার, এরকম দিয়া ন। উনি খুব মুমূর্ষু রোগী ছিল এবং খুব খারাপ অবস্থায় ছিল। এই ধরনের রোগী হোমিওপ্যাথিতে সুস্থ হয়েছে, এটা হচ্ছে আমাদের কাছে অনেকগুলো উদাহরণ আছে। এর ভিতরেও রিজিয়া বেগম একটা উদাহরণ হিসেবে কাজ করতেছে। যিনি আমার পাশে রয়েছেন, উনি হচ্ছে রিজিয়া বেগম। তো ওনার ক্ষেত্রে আমি যেটা দেখলাম, উনি আমার কাছে এসেছেন আজকে প্রায় 2 বছর 2 মাস পরে উনি আমাকে দেখতে আসেন। ওনার সাথে আমার চিকিৎসা হয় সবগুলো হচ্ছে ফোনে। ওনার সাথে আমার অডিও কলে এবং ভিডিও কলে চিকিৎসা করে এবং ওনার বৌমা যিনি রয়েছেন কাশ্মীরি, খুবই অত্যন্ত অমায়িক একজন। বর্তমান সমাজের জন্য শাশুড়িকে এত সেবা যত্ন করে, ওনার প্রশংসায় আমি নিজ থেকে ওনার জন্য দোয়া করি। বর্তমান সমাজে শাশুড়িকে এত সেবা যত্ন করে, ওনার ছেলে থাকে কাতার প্রবাসী। তো উনি দীর্ঘদিন, যেহেতু আমাদের চিকিৎসায় আলহামদুলিল্লাহ একেবারে সুস্থ হয়েছে। ওনার তো আপনাদেরকে বলছিলাম, এই রুগীটা নয়টা কেমো দেওয়ার পরের একটা পরিবারের অর্থনৈতিক অবস্থা কত দুর্বল হয়ে যায়, সেটা যারা ক্যান্সার রোগীরা আছে তারা অবশ্যই আপনারা জানেন। এখানে শেষ না, ক্যান্সার রোগীর ক্ষেত্রে যেটা আমরা উপলব্ধি করেছি, যেহেতু যেগুলো চিকিৎসকরা 1 মাস সময় দিয়েছিল এই রুগীকে, সে রুগী এখন 2 বছর 2 মাস পর্যন্ত আলহামদুলিল্লাহ ভালো আছে এবং সুস্থ আছে। এবং উনি একদম মুমূর্ষু রোগী হয়ে গেছিল এবং 3 দিন অজ্ঞান হয়ে গেছিল। এরকম রুগী আজকে আমার পাশে যিনি বসে আছে, ওনার নাম হচ্ছে রিজিয়া বেগম। ওনার বাড়ি হচ্ছে আমান বাজার, হাটহাজারী। উনি ক্যান্সারে আক্রান্ত একজন রুগী। এটা হচ্ছে ওনার ফাইল। ওনার কাছ থেকে আমরা শুনবো ওনার শরীর কেমন আছে, কি অবস্থা। খালাম্মা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অনে হন সো বাজি, অনর এহন কি অবস্থা, কেন লাগে শরীর, অনে কি, অনে? আঁত্তে আগর চেয়ে অনেক ভালা লাগের। কি ভালা লাগের? কি শরীর? মানে আঁত্তে বেশাবেশি আগে বমি গইত্তো, হানা ফিনা হাইত ন ফাইত্তাম, মানে কিরকম লাইগতো ইয়ান এহন স্মরণ গরি হই যার, এরকম দিয়া ন। এহন অনে হানা হাইত ফারন? আলহামদুলিল্লাহ, হাইতো ফারি, রাঁধিতো ফারি। হাঁটা চলা গরিত ফারন? হাঁটা চলা গরি। নমাজ দোয়া গরিত ফারন? নমাজ ফরি। নমাজ দোয়া ফরিত ফারন? ফারি আঁই। রোজা আল্লাহ দিলে 2 বছর বিরাকে থাকি। রোজা রাইক্কন? রোজা রাখি, চার রোজা থাকি। অনে রোজা রাখিতে যান, অনে আল্লাহ দোয়া কেনগরি গইজ্জন ইয়ান, আল্লাহ দোয়া? রোজি মানে আঁই মৌলানা জিল্লাদি। আল্লাহর হাছে দোয়া গইজ্জন। আলহামদুলিল্লাহ। পরিবারর লাই, ডাক্তারর লাই দোয়া গইজ্জন। আঁই অনর হাছে দোয়া চাইবার লাই ইয়াত বওয়া গরাই দে, বুঝিত ফাইজ্জন নে? এল্লাই রুগী যদি মনত্তু যদি উগ্গা রুগীয়ে যদি আল্লাহর হাছে দোয়া গরে, আল্লাহর হাছে দোয়া ইবা কবুল অয়। হাজার দোয়া। আর আঁই অনত্তু অনে রুগী সুস্থ অইয়্যে, আঁর চিকিৎসা অইয়্যে, অনত্তু অনে আঁরে আরো কিছু টিঁয়া দন। এ ধরনর হনো আঁর হাছে, আঁর হনো অনর হাছে হনো ইবা হনো, অনে আল্লাহ দোয়া গরিবান দে। অনে দোয়া গরিলে আঁত্তু আরো রুগী অক্কলরে চিকিৎসা গরিবার লাই আল্লাহ তাআলা এন হইয়্যে দে, ডাক্তারে হনোদিন হনো রুগী সুস্থ গরি ন ফারে। রুগী সুস্থ গরিবে দে আল্লাহ, ডাক্তার অইবো দে উছিলা। এবং অনেক সময় দেহা যায় দে বড় বড় ডাক্তার অক্কলত্তু রুগী ভালা ন অয়। ইয়াল্লাই রুগী অক্কলরও দোয়া লাগে এবং ডাক্তাররও আত পাতল থাকা ফরে। পাতল দিতে। অতএব প্রত্যেকটা ডাক্তারত্তু তো রুগী গম অইবো এন হনো হতা নাই এবং রুগী অক্কলর দোয়াও থাকা ফরিবো, ডাক্তারর এক্কান চেষ্টা থাকা ফরিবো। বেগ্গিনর মধ্যে হনো কমার্শিয়াল চিন্তা ভাবনা গরি ন ফারিবো। অনে উগ্গা রুগী ভালা অইয়্যে, যেনকি অনরে ফাডাইয়্যে দে, অনর হনে ফাডাইয়্যে, লজির মাস্টর নে? অনর লজির মাস্টর? লাগতো দে মাস্টর। মাস্টর। ইউসুফ স্যার ইবার নাম। ইবারে ইউসুফ স্যার হইদ্দে, ইবার পরিবারও আঁর রুগী। এবং ইতারাও আলহামদুলিল্লাহ এক্কান বড় ধরনর হদিন ইতা ওর শালিত্তু আছিল দে, ওই ব্রেস্টর ক্যান্সার রুগী। এরপর ওর বইনর জামাই যিবা আছে, ইবাও আঁর রুগী, বাবু রুগী। এক সময় যেনে ওর গুঁড়া চকরিয়াত্তু উগ্গা এক্কান গাড়ি ভরি এনে, উগ্গা এক গাড়ি লই এনে চকরিয়াত্তু আর কি। প্রায় অনেক জনরে উগ্গা ট্রিটমেন্ট গরাই। অনর অহনে অনর সুস্থতা ইয়ান দেখি, অনর আত্মীয় স্বজনে কি হর? মানে, মহতে খাই মানে আঁই এদ্দুর আছি। তো ডাক্তার মানে হন্দিয়ার হয় হইলে আঁর মাইয়ায় জানে। আঁই তো এদিকে নাম ঠিকানা ন চিনি, লই যাই। দেনে ওষুধ যাই যাই এরা মাসে মাসে আনে, খাই, আঁত্তে আল্লাহ দিলে আঁই আগর চেয়ে অনেক ভালা আছি। এহন অনে অদে এডে আইত ফাইজ্জন। আগে এন্ডিল্লা এহন মুভ গরি ন ফাইত্তন। যেহেতু অনে 3 দিন নওয়া কেমো মাইজ্জন, 10 নম্বর কেমো যাইয়েনে অনে অজ্ঞান অই গিয়ন গই, শরীরে লোড ইবা লই ন ফারের, অনে দুর্বল অই গিয়ন গই। কেমো দিলে 4-5 দিন হালি সইট সইট গইত্তাম, ভাত হাই ন ফাইত্তাম। কেমো দেওয়ার পরে অনে ভাত হাই ন ফাইত্তান, সইট সইট গরিতান। 28টা দিন অইলে তো কিছু হয়। অনর বয়স অইয়্যে দে, এডে লেখা আছে দে, অনে যহন আইস্যিলান 2023 সালত আইস্যিলান দে, ইয়া 60 বছর অনর বয়স লেইখ্যিলান, কেন? তইলে কেমোর বিষয় হদিন থাকে দে ইয়ান, অনেক সময় যেহেতু অনরে ডাক্তারে জোয়াব দিয়ে দে ইয়ান, অয় নে? ও, 1 মাস মানে হাদা বেশি অইলে 1 মাস যদি টিকিত ফারে, ইয়ান আঁরা হইত ফাইত্তাম ন। বাকি হয় দে আল্লাহর। তে এহন অনরে আল্লাহর রহমত এবং হোমিওপ্যাথি ওষুধর মাধ্যমে অনরে আজিয়া 2 বছর শেষ গরি ফেলাইয়ে, কেন এহন 3 বছরত ফইজ্জো। 3 বছর 3 মাসত ফইজ্জে দে, 2 মাস চলের ইয়া। এহন অনে 2 বছর 2 মাস আল্লাহর রহমতে। এরপরও যদি অনরে যদি আল্লায় চায় কেন, আর অনেক বছর অনে বাঁচি থাইলে। বেশি বেমারি গরি ওষুধ দয়। ইনশাআল্লাহ, আঁই দিয়ুম। আঁই অনে আঁরে দোয়া গরি দো। অনর নাম্মান আঁরে হইলে আঁই দোয়া গইত্তে দিম। আঁর নাম অইলে doctor M A ফজল, আঁই অইলে অনর ছেলের বয়সী মানুষ, মানে যেহেতু আঁর মার বয়স প্রায় অত অনর কাছাকাছি, অনর একটু বড় অইবো আঁর মার বয়স। আঁর মাও এহন আল্লায় সুস্থ রাইক্যে। অহন হজ টজ গইজ্জন নে, উমরাত টুমরাত গেইলান নে? উমরাত যনরে এগিনে মানে যাই ন ফারি বাজি। ইয়ান অইয়ে দে ফুনন। ওরে ওরে জাগা টাগা যেগিনে এগিন বউত স্বর্ণ আর জিও বেশি বেলা। আঁর ফুয়াগুয়ারে দোয়া গরিবা যেন আঁর ফুয়ায় উন্নতি গরে আর আল্লাহ। অনে আঁর মার দোয়া আঁর উঅরে আছে। যার হারনে হতদিন আগে আঁর আম্মারে আঁই হজ গরাই আইন্যি। এহন আরো সামনে হজর লাই চিন্তা। আঁর আম্মারে হজ গরাইয়্যি আগে, এহন আঁরে হজ গরাইবার লাই চিন্তা গরি আঁরা, আঁই এবং আঁর ওয়াইফ। তইলে এহন ইনর সোয়াবর উদ্দেশ্য জন। তো রুগী অকলরও যদি এন্ডিল্লা সুস্থ অইলে রুগী যদি আহাল দি দোয়া গইল্লে, ইয়ান আরো এক্কান সোয়াব। ইয়ান আঁরা এহন চিন্তা গরি, রুগী অকল এক্কান পারিবারিক এক্কান সম্পর্ক দরকার। এই যে অনরে আঁইও দেখি, অনর বাড়িত যখন আঁই যাইয়ুম, এলাকার রুগী অকলেও হইবো, অনর আত্মীয় স্বজন হইবো যে রুগী ইবা নিশ্চয় ভালা আছে। ইবা ডাক্তরর মন জয় গরি ন ফাইল্লে ডাক্তর হনোদিন রুগীর বাড়িত ন আইবো। ইবার আচার ব্যবহার দেখে, অনর বউয়ার আচার ব্যবহার মাশাআল্লাহ অসাধারণ ভালা। অনর ছেলের আচার ব্যবহার অসাধারণ ভালা। অনর হতাবার্তা আঁই তো আঁর মনর মধ্যে স্থান পাইয়্যে। তইলে আঁই চাইদ্দে অনর বাড়িত বাইন্তে যাই একদিন আঁই ফ্রি চিকিৎসা দিয়ুম অনর আত্মীয় স্বজন অকলরে। এবং একটিও ন লইয়ুম, হনো বিনামূল্যে, সম্পূর্ণ বিনামূল্যে। কেন? তইলে অনে আঁরে দোয়া গরি দন। আঁর মাথাত আত বুলাই এনে অনে আঁরে দোয়া গরি দন। আঁরে দোয়া গরি দন অনে, এন ভাবে দোয়া গরি দন যে অনর মধ্যে যেন আঁই আরো শত শত রুগীরে যেন, হাজার হাজার রুগী যেন এর চিকিৎসা গরি যেন। আর রুগী তো আল্লাহ মিলে দি। সুস্থ অই যাউক গই। এভাবে গরি দোয়া গরি দিবেন, অনে মুরব্বি। মানুষর হায়াত মউতর হনো বিশ্বাস নাই। এর সময় দেখা যায় যে হয়তো বা আল্লায় যদি কবুল গরে যে হনো উগ্গা মানুষর যদি উগ্গা, যেহেতু অনে পাঁচ ওয়াক্ত নামাজ ফরন, অনে এত বড় এক্কান রোগ লইয়েনে যে রোজাও রাইক্কন। কেন? রোজাও রাইক্কন না, এ বছর কোরবানির। দুনো বছর। ছয় রোজা, ছয় রোজা, ইন আঁর আল্লাহ মান্না লাগে। 30 রোজা থাকতে, 30 রোজা থাকতে আল্লাহ নামাজ দুয়া, হেত্ত 52 দি, কোরআন খতমত চারগো দি। আঁর বউ ঘরো, আঁর মাইয়্যা ঘরো, আঁর ফোয়া ঘরো, অজব বেলে কিনে দোয়া গরিবা। আঁর তো এগিন ছাড়া আর না, সম্ভব না। আঁই অনরে হই ফুনন, আঁই ইয়ান গল্প শেয়ার গরি দি বাজি। অনরে যারা সেবা গরের, অনর বউমা সেবা গরের, অনর ছেলে সেবা গরের, ইতারার ছেলে মেয়ে ইতারা সেবা গরের। ইয়ান অইলো প্রাকৃতিক বিচার। আঁই অনরে যদি হনো হারনে যদি আজিয়া তো আঁর প্রত্যেকটা রোগীর উদ্দেশ্য অইলে, আঁই যদি হনো রোগীরে যদি জানা অজানা যদি হষ্ট পাই, আঁরে আঁই আর মিক্কা হষ্ট দি। চেষ্টা গরি, হনো রোগী অকলর লই আজিয়া, অনেক সময় ডাক্তার অকলর লই এনে রোগী অকলর লই আর একটা সম্পর্ক রাখিতে চাই দি, এবং রোগী অকলর লই সম্পর্ক রাখি, যে হনো রোগী, উগ্গা রোগীরে ঠকাইবার হনো মন মানসিকতা নাই, এবং রোগীরে হষ্ট দিবার মন মানসিকতা নাই। এবং সর্বোচ্চ চেষ্টা গরি, অনেক সময় দেখা যায় না, আঁরে রাইত বিয়ালি, রাইতর 1টা বাজে আঁরে টেলিফোন গরে রোগী, তখন আঁই হতা হই। রাইতর 2টা বাজে আঁরে টেলিফোন গরে, হতা হই, বিরক্ত ন অই। চেষ্টা গরি রোগী অকলর মোবাইলে হোক, সরাসরি চেম্বারত হোক, অনেক সময় উগ্গা রোগীর তো স্যার, উগ্গা ওষুধ চেঞ্জ গরি দিয়া ফরিবো, চেঞ্জ গরি দি ফেলাই। ক্লিনিকত তো আঁরা যিয়ান চেষ্টা গরি, এই যে অনরে, অনর মতো যারা আস্থা হারাই ফেলাই, এন্ডিল্লা যখন, এহন অনরা তো এহন এক্কান চিন্তা গরিবার সিদ্ধান্ত, যখন যে পরিস্থিতিত অনরা ফইলা আইছিলেন, এই পরিস্থিতি যদি অনরা যদি কিয়া যদি কইরা যাইয়েন অনরা ওই ডাক্তারর হাছে যন অনরা যাইতে বাধ্য। সর্বোপরি এটাই বলবো, হোমিওপ্যাথি প্রাকৃতিক চিকিৎসা পদ্ধতি, এই চিকিৎসায় আমার পাশে যে রোগী রয়েছে রিজিয়া বেগম, উনি আলহামদুলিল্লাহ, উনাকে দেখলে কোনো রোগীর মতো লাগে না, পুরা ফিট একজন রোগী। যে রোগী খাওয়া দাওয়া করতে পারে, যে রোগী পাঁচ ওয়াক্ত নামাজ দোয়া পড়তে পারে, যে রোগী বাথরুমে এবং ঘর বাড়ির মধ্যে হাঁটা চলাচল করতে পারে, এই রোগী আলহামদুলিল্লাহ ভালো রোগী, সুস্থ রোগী। এবং ওনার গল্পটা হচ্ছে উনি খুব মুমূর্ষু রোগী ছিল এবং খুব খারাপ অবস্থায় ছিল। এই ধরনের রোগী হোমিওপ্যাথিতে সুস্থ হয় সেটা হচ্ছে আমাদের কাছে অনেকগুলো উদাহরণ আছে, এর ভিতরেও রিজিয়া বেগম একটা উদাহরণ হিসেবে কাজ করতেছে। আমরা চাই যারা ক্যান্সার রোগী রয়েছেন, ক্যান্সার ফলে যে মৃত্যু হবে সেটা কোনো কথা না। ক্যান্সার রোগীও আল্লাহ চাইলে 10 বছর, 15 বছর পর্যন্ত সুস্থ আছে যে আমরা দেখেছি রোগী। এবং আমার উস্তাদের কাছেও ক্যান্সার রোগী সুস্থ হয়েছিল, অনেক উদাহরণ আছে। আমার কাছেও আমার উস্তাদ আমাকে শিখিয়েছেন ক্যান্সার রোগীকে কি ট্রিটমেন্ট দিতে হবে, কোন মেডিসিন দিতে হবে। আমি আমার উস্তাদের প্রতি কৃতজ্ঞতা জানাই, অধ্যক্ষ ডাক্তার আব্দুল করিম স্যারের প্রতি। আমি আমার রোগীদেরকে এটাই বলবো, আপনারা যেখানে হবে হোক, আমার কাছে চিকিৎসা নিতে হবে এমন কোনো কথা নয়। যে কোনো জায়গা থেকে একজন ক্লাসিক্যাল হোমিওপ্যাথি চিকিৎসা নিবেন। প্রয়োজন হলে ওই ডাক্তারের কাছে যদি আপনারা যদি সাকসেস না পান, তাহলে আপনারা বলবেন একটা বোর্ডের মাধ্যমে যেন পরামর্শ করতে। সবাই ভালো থাকবেন, সুস্থ থাকবেন। রিজিয়া বেগমের জন্য দোয়া করবেন। আমরা খুব তাড়াতাড়ি ওনার বাড়িতে গিয়ে একটা ফ্রি চিকিৎসা দিব ইনশাআল্লাহ। এটাও আপনাদের সাথে শেয়ার করব।